베네비스 산 영국 스코틀랜드 하일랜드주에 있는 산 높이 L 343m 영국의 최고 봉으로 산허리의 와지에서는 만년설을 볼 수 있으며 산 이름은 만년설의 산이라는 뜻을 지닌다. 계속된 안사남의 용암구로 아름다운 호수와 계곡 등에 둘러싸여 있으며 북동쪽의 경치가 훌륭하다. 그곳에는 약 400미터에 달하는 절벽이 있어서 암벽등반의 연습장으로 이용다. 구성 나그네 구석구석 여행 들어주셔서 고맙습니다. 구성 나그네 구석구석 감사합니다.